Chapter 12. Καὶ ἔρξατο αὐτοῖς ἐν παραβολαῖς λέγειν· ἀμπέλωνα ἐφυτεῦσεν ἄνθρωπος, καὶ περιέθηκεν φράγμον καὶ ὠρύξεν ὑπολήνιον καὶ ᾠκοδόμησεν πύργον, καὶ ἐξεδότω αὐτὸν γεωργοῖς, καὶ ἀπηδήμησεν. Καὶ ἀπέστειλεν πρὸς τοὺς γεωργοὺς τῷ καιρῷ δοῦλον, ἵνα παρὰ τῶν γεωργῶν λάβῃ ἀπὸ τοῦ καρποῦ τοῦ ἀμπέλωνος. Οἱ δὲ λαβόντες αὐτὸν ἐδείραν καὶ ἀπέστειλαν κένον. Καὶ πάλιν ἀπέστειλεν πρὸς αὐτοὺς ἄλλον δοῦλον, κἀκεῖνον λιθοβολήσαντες ἐκεφαλαίωσαν καὶ ἀπέστειλαν ἑτιμώμενον. Καὶ πάλιν ἄλλον ἀπέστειλεν, κἀκεῖνον ἀπεκτείναν, καὶ πολλοὺς ἄλλους, τοὺς μὲν δείροντες, τοὺς δὲ ἀποκτεννόντες. Ἔτι οὖν ἕνα υἱὸν ἐκὼν, ἀγαπητὸν αὐτοῦ, ἀπέστειλεν καὶ αὐτὸν πρὸς αὐτούς, ἔσχατον λέγων ὅτι· ἐντραπήσονται τὸν υἱόν μου. Ἐκείνοι δὲ οἱ γεωργοὶ εἶπον πρὸς ἑαυτοὺς ὅτι· οὗτός ἐστιν ὁ κληρονομός· δείτε, ἀποκτενοῦμεν αὐτὸν, καὶ ἡμῶν ἐσται ἡ κληρονομία. Καὶ λαβόντες αὐτὸν ἀπεκτείναν καὶ ἐξέβαλλον ἔξω τοῦ ἀμπέλωνος. Τί οὖν ποιήσει ὁ κύριος τοῦ ἀμπέλωνος; Ἐλύσεται καὶ ἀπολέσει τοὺς γεωργοὺς καὶ δώσει τὸν ἀμπέλωνα ἀλλοῖς. Οὐδέ τὴν γραφὴν ταύτην ἀνεγνῶτε· λίθον ὃν ἀπεδοκίμασαν οἱ οἰκοδομοῦντες, οὗτος ἐγενήθη εἰς κεφαλὴν γωνίας. Παρὰ Κυρίου ἐγένετο αὕτη, καὶ ἔστιν θαυμαστὴ ἐν ὀφθαλμοῖς ἡμῶν. Καὶ ἐζητοῦν αὐτὸν κρατῆσαι, καὶ ἐφοβήθησαν τὸν ὄχλον, ἐγνώσαν γὰρ ὅτι πρὸς αὐτοὺς τὴν παραβολὴν εἶπεν, καὶ ἀφέντες αὐτὸν ἀπῆλθον. Καὶ ἀποστειλοῦσιν πρὸς αὐτὸν τίνες τῶν Φαρισαίων καὶ τῶν Ἡρῳδιάνων, ἵνα αὐτὸν ἀγριουσώσιν λόγῳ. Οἱ δὲ ἐλθόντες λέγουσιν αὐτῷ· Διδάσκαλε, οἴδαμεν ὅτι ἀληθὴς εἶ καὶ οὐ μελεῖ σοι περὶ οὐδενός, οὐ γὰρ βλέπεις εἰς προσώπων ἀνθρώπων, ἀλλ᾽ ἐπ᾽ ἀληθείας τὴν ὁδὸν τοῦ Θεοῦ διδάσκεις. Ἔξεστιν κῆνσον Καισαρὶ δοῦναι ἢ οὔ; Δῶμεν ἢ μὴ δῶμεν; Ὁ δὲ εἰδὼς αὐτῶν τὴν ὑποκρίσιν εἶπεν αὐτοῖς· Τί με πειράζετε; Φέρετε μοι δηνάριον, ἵνα ἰδῶ. Οἱ δὲ ἠνήγκαν. Καὶ λέγει αὐτοῖς· Τίνος ἡ εἰκὼν αὕτη καὶ ἡ ἐπιγραφή; Οἱ δὲ εἶπον αὐτῷ· Καισάρος. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· Ἀποδότε τὰ Καισάρος Καισάρι, καὶ τὰ τοῦ Θεοῦ τῷ Θεῷ. Καὶ ἐθαύμασαν ἐπ᾽ αὐτῷ. Καὶ ἔρχονται Σαδδουκαῖοι πρὸς αὐτόν, οἱ τίνες λέγουσιν ἀνάστασιν μὴ εἶναι, καὶ ἐπηρώτησαν αὐτὸν λέγοντες· Διδάσκαλε, Μώσης ἐγράψεν ἡμῖν ὅτι ἐὰν τίνος ἀδελφὸς ἀποθανῇ καὶ καταλειπῇ γυναῖκα, καὶ τέκνα μὴ ἀφῇ, ἵνα λαβῇ ὁ ἀδελφὸς αὐτοῦ τὴν γυναῖκα αὐτοῦ καὶ ἐξαναστήσῃ σπέρμα τῷ ἀδελφῷ αὐτοῦ. Ἑπτὰ ἀδελφοὶ ἦσαν, καὶ ὁ πρῶτος ἐλάβεν γυναῖκα καὶ ἀποθανίσκων, οὐκ ἀφῆκεν σπέρμα. Καὶ ὁ δυτηρὸς ἐλάβεν αὐτήν, καὶ ἀπέθανεν, καὶ οὐδὲ αὐτὸς ἀφῆκεν σπέρμα. Καὶ ὁ τρίτος ὡσαυτῶς, καὶ ἐλάβον αὐτὴν οἱ ἑπτά, καὶ οὐκ ἀφῆκαν σπέρμα, ἕσκατε παντῶν ἀπέθανεν καὶ ἡγούνη. Ἐν τῇ ἀναστάσει, ὅταν ἀναστῶσιν, τίνος αὐτῶν ἔσται γυνή; Οἱ γὰρ ἑπτὰ ἔσκον αὐτὴν γυναῖκα. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· Οὐ διὰ τοῦτο πλανᾶσθε, μὴ εἴδατες τὰς γράφας μηδὲ τὴν δύναμιν τοῦ Θεοῦ. Ὅταν γὰρ ἐκ νεκρῶν ἀναστῶσιν, οὔτε γαμοῦσιν οὔτε γαμισκόνται, ἀλλ᾽ εἶσιν ὡς ἄγγελοι οἱ ἐν τοῖς οὐρανοῖς. Περὶ δὲ τῶν νεκρῶν, ὅτι ἐγείρονται, οὐκ ἀνηγνῶτε ἐν τῇ βιβλῷ Μωσέως, ἐπὶ τοῦ βάτου ὡς εἶπεν αὐτῷ ὁ Θεός, λέγων· Ἐγὼ ὁ Θεὸς Ἀβραὰμ καὶ ὁ Θεὸς Ἰσαὰκ καὶ ὁ Θεὸς Ἰακώβ; Οὐκ ἔστιν ὁ Θεὸς νεκρῶν, ἀλλὰ Θεὸς ζωντῶν. Ὑμεῖς οὖν πολλοῦ πλανᾶσθε. Καὶ προσῆλθον εἰς τὸν γραμματεὸν ἀκούσας αὐτὸν συζητουντὸν, εἶδος ὅτι καλῶς αὐτοῖς ἀπεκριθῇ, ἐπερωτεῖσιν αὐτόν, ποία ἐστιν πρώτη παντῶν ἐντολή. Ὁ δὲ Ἰησοῦς ἀπεκριθῇ αὐτῷ, ὅτι πρώτη παντῶν τῶν ἐντολῶν, Ἀκουὲ Ἰσραήλ, Κύριος ὁ Θεὸς ἡμῶν Κύριος εἷς ἐστιν. Καὶ ἀγαπήσεις Κύριον τὸν Θεόν σου ἐξ ὅλης τῆς καρδίας σου καὶ ἐξ ὅλης τῆς ψύχης σου καὶ ἐξ ὅλης τῆς διανοίας σου καὶ ἐξ ὅλης τῆς ἰσκοῦας σου. Αὕτη πρώτη ἐντολή. Καὶ δυτήρα ὁμοία αὐτῇ, ἀγαπήσεις τὸν πλήσιόν σου ὡς σεαὐτόν. Μείζων τουτών ἀλλὴ ἐντολὴ οὐκ ἔστιν. Καὶ εἶπεν αὐτῷ ὁ γραμματεὺς· Καλῶς, διδάσκαλε, ἐπ᾽ ἀληθείας εἶπας ὅτι εἷς ἐστιν, καὶ οὐκ ἔστιν ἄλλος πλὴν αὐτοῦ. Καὶ τὸ ἀγαπᾶν αὐτὸν ἐξ ὅλης τῆς καρδίας καὶ ἐξ ὅλης τῆς συνείσεως καὶ ἐξ ὅλης τῆς ψύχης καὶ ἐξ ὅλης τῆς ἰσκοῦας, καὶ τὸ ἀγαπᾶν τὸν πλήσιον ὡς ἑαυτόν, πλέον ἐστιν παντῶν τῶν ὁλοκαυτωμάτων καὶ θυσιῶν. Καὶ ὁ Ἰησοῦς ἰδὼν αὐτὸν ὅτι νουνέχως ἀπεκριθῇ, εἶπεν αὐτῷ· Οὐ μάκραν εἶ ἀπὸ τῆς βασιλείας τοῦ Θεοῦ. Καὶ οὐδὲς οὐκέτι ἐτόλμα αὐτὸν ἐπερωτῆσαι. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς ἔλεγεν διδασκὼν ἐν τῷ ἱερῷ· Πῶς λεγοῦσιν οἱ γραμματεῖς ὅτι ὁ Χριστὸς υἱός ἐστιν Δαυίδ; Αὐτὸς γὰρ Δαυὶδ εἶπεν ἐν Πνεύματι Ἁγίῳ· Λέγει ὁ Κύριος τῷ Κυρίῳ μου· καθοῦ ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου. Αὐτὸς οὖν Δαυὶδ λέγει αὐτὸν Κύριον, καὶ πόθεν υἱὸς αὐτοῦ ἔστιν; Καὶ ὁ πολὺς ὄχλος ἤκουεν αὐτοῦ ἡδέως. Καὶ ἔλεγεν αὐτοῖς ἐν τῇ δίδακι αὐτοῦ· Βλέπετε ἀπὸ τῶν γραμματέων τῶν θελοντῶν ἐν στόλοις περιπατεῖν καὶ ἀσπασμοὺς ἐν ταῖς ἀγοραῖς καὶ πρωτοκαθεδριὰς ἐν ταῖς συναγωγαῖς καὶ πρωτοκλησίας ἐν τοῖς δείπνοις, οἱ κατεσθιόντες τὰς οἰκίας τῶν καιρῶν καὶ προφάσει μακρὰ προσιυχόμενοι οὗτοι λείψονται περισσότερον κρίμα. Καὶ καθισὰς ὁ Ἰησοῦς κατεναντι τοῦ γαζοφυλακίου ἐθεωρεῖ πῶς ὁ ὄχλος βαλεῖ χάλκον εἰς τὸ γαζοφυλάκιον, καὶ πόλοι πλούσιοι ἐβάλλον πολλά. Καὶ ἐλθοῦσα μία χεῖρα πτωχὴ ἐβάλεν λέπτα δύο ὅ ἐστιν κωδράντης. Καὶ προσκαλεσόμενος τοὺς μαθητὰς αὐτοῦ λέγει αὐτοῖς· Ἀμὴν λέγω ὑμῖν ὅτι ἡ χεῖρα αὕτη, ἡ πτωχή, πλέον παντῶν βεβλήκεν τῶν βαλλοντῶν εἰς τὸ γαζοφυλάκιον. Πάντες γὰρ ἐκ τοῦ περισσεύοντος αὐτοῖς ἐβάλλον, αὕτη δὲ ἐκ τῆς ὑστερήσεως αὐτῆς πάντα ὅσα εἶκεν ἐβάλεν, ὅλον τὸν βίον αὐτῆς.